আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি সিলেটি অনলাইনে সকল ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আমি আপনারে আজকে লইয়া আইছি এমন এক জাগাত, এটা লন্ডনের মাঝে সবচেয়ে বড় একটা shopping mall. So দেখাইমু আমরা লন্ডনের সবচেয়ে বড় শপিং মলগুলো দেখতে কিলান। সো আর লন্ডনের ওয়েদারটাও আজকে খুব বেশি কোল্ড। সো ও দেখিলাউক্কা, আমি ঢুকাইমু আপনারে, আজকে দেখাইমু আপনারে। দেখো, Stafford shopping city, এটা অইলো গিয়া আপনার লন্ডনর স্টাফোর্ড পড়ছে, আপনার ইস্টহামর কান্দাত। সো আমার লগে আছইন আমার মায়ার দুই ভাই, আমার লগে আছইন মায়ার দুই ভাই, এমাদ ভাই, আরো ভাই আছইন রিফাত ভাই। সো আমার মায়ার দুই ভাই, ই ভাইর লগে আমার বাক্কা দিন ধরি মানে পরিচিত আছে, আমরা একলগে ফুটবল খেলাই, তাইন একজন ফুটবল প্রেমিক। আর ই ভাই আমার নয়া আইছইন, আমার এক বড় ভাইর ছোট ভাই। সো তারা আজকে আইছইন শপিং মল ঘুরিয়া দেখতা। আসলে বেসিক্যালি লন্ডন যারাও আইন নানি, তারা এরকম বড় বড় শপিং মল যেখানো আছে, তারা আইয়া ঘুরাইন। ই শপিং মল বেশি অংশ বড় বড় মানুষ অকল আইয়া আর ই দেখইন। বা একটা জিনিস কেন, ই শপিং মল আমরার লাগাও আছে আপনার ইস্টহাম স্টেডিয়াম। সো ই শপিং মল সবচেয়ে big shopping mall. So ই শপিং মলো বড় বড় অ্যাথলেট অকলতে আইয়া শপিং করইন। এখানো বিশ্বের ওয়ার্ল্ডর যত ব্র্যান্ড আছে, সব ধরনের ব্র্যান্ড ই শপিং মলর মাঝে আছে। সো আমরা আজকে আপনারারে দেখাইমু ই শপিং মল দেখতে কিলান। সো আপনারা লগে থাকউক্কা, ইনশাআল্লাহ আপনারা দেখাইমু, এনজয় করবা, আমরাও এনজয় করবা। তো আমার এমাদ ভাই, ভাইর নাম, ভাইর লগে আপনারা মাতটা ক্লিয়ার অর নি, আমরা একটু জানাইবা, সবে হুনরা নি। সো এমাদ ভাই, আপনার পরিচয়টা দিবা, আর আপনে স্টাফোর্ড সিটি আর একদিন আইছলা নি? আসসালামু আলাইকুম, আমি ইমাদুদ্দিন। কোভিডর কারণে মাস্ক পিন্দা লাগের, আমরা আজকে থাকি নিয়ম অইছে বাধ্যতামূলক আবার মাস্ক পিনতে অইবো, ওমিক্রনর ইয়ো বাড়ি গেছে। যাই হোক, আমরা এখন আইছি, আমার লগে আছইন আমরা আমজাদ ভাই, যে সিলেট অনলাইন থাকি লাইভো গেছইন। সো তাইন আমরার একজন বড় ভাই, তান লগে পরিচয় অইছে বাক্কা আগে, প্রায় 1 বছর অই যার। আমি 1 বছরর উপরে ধরি লন্ডন আছি। যাই হোক, আশা করি ভালা আছি সবর দোয়ায়। আর এখন আমরা আইছি লন্ডনর Stratford Westfield shopping সেন্টারো। So Westfield shopping সেন্টারো আমরা সবু আইন শপিং করার লাগি। সো বেসিক্যালি সবু যারা ফ্রি থাকইন, যেদিন কাম কাজ থাকে না, সবু আইন। সো আমরাও আজকে আইছি, আমরাও আজকে শপিং করমু। তো আমরার লগে থাকবা আশা করি। আজকের ওয়েদারটাও, লন্ডনর ওয়েদার বলতে হঠাৎ বৃষ্টি, হঠাৎ রইদ। তো যাই হোক, কোন সময় কিতা অয় কেউ কওয়া যায় না। ও যে এখন আমরা আইছি, ওয়েদারটা একটু ঠান্ডা, শান্তশিষ্ট লাগের। একটু আগে বৃষ্টি অইছে, সো কওয়া যায় না, আবার রইদও উঠি যেতে পারে। আপনারা দেখতা পাররা। আর আমরা বর্তমানে আছি একবারে in front of Westfield shopping centre। আমরা এখন দেখাইমু আপনারারে শপিং সেন্টারর main front gate. So আমরা এখন আটমু, আটি আটি যাইমু। যাই হোক, আর আমি এখন আমজাদ ভাইরে দিলাম। জাজাকাল্লাহ খাইরান, এমাদ ভাই। সো আপনারা দেখতা পাররা, আমরা এখন আস্তে আস্তে আপনার শপিং মলর বাইরে যাইরাম। সো আসলে বেসিক্যালি এখানো আওয়ার অর্থ অইলো গিয়া আপনার যে ব্র্যান্ডর যে জিনিসগুলা, আসলে এগুলার দেখতে বা এগুলা আসলে কিলান, মানে বিশ্বের সবচেয়ে বড় বড় ব্র্যান্ড আসলে সবু চায় মানে দেখবার লাগি বা কিনবার লাগি। আসলে এই লন্ডন বিশেষ করি ই সেন্টারর মাঝে প্রায় সকলউ আইন। তো রিফাত ভাই, তো আপনার কাছে কিলা লাগে এই শপিং মলর মাঝে আইয়া, একটু আমরারে কইবা নি? আসসালামু আলাইকুম। আমি লন্ডন আইছি প্রায় 2 মাস অইছে। আর আমি স্টুডেন্ট ভিসায় আইছি, London south bank ইউনিভার্সিটির মেকানিক্যাল ইঞ্জিনিয়ার। তো আমি হুনছিলাম যে এই শপিং মল লন্ডনর মাঝে সবচেয়ে বড়। আর আজকে আমি আওয়ার বাদে ঘুরাঘুরি করছি না। তো আজকে আমার ভাইর লগে আইছি ঘুরাত, এখন হঠাৎ আমজাদ ভাইর লগে দেখা অইছে। তো দেখি ঘুরিয়া আর শপিং টপিং তাহলে কিছু করমু আমরা। আর কিতা শপিং করার লাগি আইছেন ভাই? ভাই দেখি দুরা কিনাকাটা করমু, আগে ঘুরি লই, ঘুরিয়া দেখি কিছু ভালা লাগলে কিনমু। আগে ঘুরবা না? জি ভাই। আচ্ছা, এই ঘুরার লাগি কিতা বেশি আইন নি কেন মানুষ? আসলে কিতা মনে করো? তো আমি মনে করি, আমি তো আজকে প্রথমবার অইছি, আর কেউ কেউ আছে জাস্ট এনজয় করার লাগি, আর কেউ আছে শপিং করার লাগি আয়। তো দেখা যাউক, এখন আমি আইছি আজকে একটু ঘুরমু, এনজয় করমু, আর প্লাস শপিং করমু কিছু। আর দেশ থাকি আওয়ার পরে কিছু কিনাকাটা করছি না, তো আজকে ফার্স্ট বার অইলাম আমার ভাইর লগে, তো দেখা অইবো। তো আপনে যে আইলা লন্ডন, আপনে তো কইরা যে খুব বেশি দিন অইছে না আপনে আইছইন। তো আপনার এই লন্ডন আইয়া এই ওয়েদার সম্পর্কে একটু কইবা নি? আপনার কাছে কিতা বাংলাদেশর যে ঠান্ডা আর এই দেশর ঠান্ডার মাঝে কতখান বেশ কম? বাংলাদেশর ওয়েদার আর লন্ডনর মধ্যে অনেক পার্থক্য আছে। ইনো হঠাৎ বৃষ্টি, হঠাৎ রইদ, একটু আগে বৃষ্টি পড়ছে। তো ইনো সবসময় ঠান্ডা কাপড় আর কি এক্সট্রা ফিন্দা লাগে। বাংলাদেশো অইলে অতটা লাগলো না অনে। আর ওয়েদারটা একটু চেঞ্জ আর কি। বাংলাদেশর আর এই ওয়েদার কম্পেয়ার করলে আর কি অনেক ডিফারেন্ট, পার্থক্য। আর এমাদ ভাই, আপনার কাছে জানতাম চাইলাম, আপনি তো আসলে ব্র্যান্ডর জিনিস ইউজ করইন, তো কোন ব্র্যান্ডটা আপনার বেশি পছন্দ লাগে? আর যেটা আপনার এই স্টাফোর্ড সিটির মাঝে আছে, কোন ব্র্যান্ড আপনার বেশি ভালো লাগে? বেসিক্যালি আমি বিভিন্ন জিনিস, যেমন last time, last উইকও আমি আইছিলাম। তো লাস্ট উইক আমি আমার সবচেয়ে ভালো লাগে জেডি শপ, জেডি স্পোর্টস যেটা। সো আমি শু কিনার লাগি আইছিলাম। এখন এইবার আইছি, আজকে আইছি দুইটা কারণে মূলত, for reason of family person আমি একটা গিফট কিনতাম। আর সেকেন্ড কথা হলো আমার কিছু স্পোর্টস রিলেটেড কিছু জিনিস আছে যেটা আমি স্পোর্ট ডাইরেক্ট থাকি কিনবো, আর জেডি থাকি দুনোটা মিলাইয়া, বিকজ আমরার আপকামিং ফুটবল ম্যাচগুলো আর সো কিছু জিনিস আমার কিনা লাগবো। আর যদিও আপনি আমার লগে আছেন একজন ক্রীড়া অনুরাগী, ক্রীড়াপ্রেমী মানুষ, যেহেতু আমার ইয়ে করবা। আপনি ক্রীড়া অনুরাগী বলে আপনি যে স্পোর্টসর লগে আছেন, আপনার কিতা কোনো টিম উম আছে নি বা কোনো ধরনের ইয়র লগে আপনি কোনো মানে যুক্ত আছেন নি? একটু কইবা নি? Okay, it's a long story. Basically আমি লন্ডন আইছি বা যখন আইছি তখন আমরার বড় ভাই তারা আছলা। সো আমরার এক বড় ভাই ইমরান উদ্দিন ভাই, সো তান একটা ক্লাব আছিল, friends United football club, যেটা আমরা সিলেটি পিপল সবে মিলিয়া আমরা ইনো খেলা হয়, যে আমরার ফেসবুকও পেজও আছে। সো আমরা ইনো যেবলা খেলা স্টার্ট করি, তারা আমারে একবার ইনভাইট করেন, ইনভাইট করি কইরা, "ইয়ো, তুমিও আমরার লগে খেলবায়।" সো আমরা ইনো খেলাত গেলাম, বালা খেলছি বহুত, প্রচুর এনজয় হয় আমরা ইনো। তো এক সময় আর কি আমরার কিছু ফ্রেন্ড আইন মিলি আমরা চিন্তা করলাম যে আমারও কিছু ফ্রেন্ড আইন আছইন লন্ডন, বা যারা আমার আগেও আইছইন, বাদেও আইছইন, সো সব ফুটবল প্রেমী আছইন যারা, তো তারারে লইয়া আমি স্টার্ট করছিলাম একটা ম্যাচ। সো আমি ওই ম্যাচটা আমি ফ্রেন্ডস ইউনাইটেডর লগে খেলছিলাম। ফ্রেন্ডস ইউনাইটেডর একটা team Hoxton tiger. যাই হোক, ফার্স্ট একটা ম্যাচ আছিল লন্ডন, ফার্স্ট অভিজ্ঞতা, তারা কিন্তু খুবই ভালা, Hoxton Tiger is a good team. So আমরা তারার লগে লুজ করছিলাম, but that doesn't matter, এটা এমন কিছু নায়, খেলাত হার জিত আছে। তো সেকেন্ড টাইম আমার যে টিম, যেটা আমি কইতাম চাইরাম, আমার টিমর নাম হলো মাইটি বয়েজ। সো এটার ফাউন্ডার আমি। সো আমার কিছু ফ্রেন্ড আইন আছইন, আমার খুব close close friend. So আমরা সব মিলিয়া আমরা এই ক্লাব, টিমটারে বড় করছি। এখন আমরা চিন্তা করলাম যে ও ক্লাব লইয়া আবার ক্লাবটারে বড় করতাম, দোয়া করবা আপনারা সবাই। জাজাকাল্লাহ খাইরান এমাদ ভাই, আসলে খুব সুন্দর করি কইছইন। আপনারা দেখতা পাররা আসলে বড় বড় ব্র্যান্ড অকল, আপনারা দেখতা পাররা ক্যামেরার মাঝে। সো আমরা আসলে বেসিক্যালি আমরা দেখবার লাগি আইছি। ওই দেখউক্কা তারা এখানো, ই খেলার নাম কিতা? ওই যে খেলাইরা? Table tennis. খেলাইছইন নি ভাই কোনোদিন? ও দেখউক্কা আপনারা, আমরা দুই ভাইয়ে শপিং মলর ভিতরে টেবিল টেনিস খেলাইরা। সো আমরা তারারে একটু ফার্স্ট 1-2 মিনিট আপনারারে দেখানির চেষ্টা করমু, দেখি তারা কিলা খেলাইন। সো দেখউক্কা, ভেরি ইন্টারেস্টিং এটা, very interesting, very interesting. Oh no. So আইউক, আমরা আসলে আরো ভিতরে যাইমু। আপনারা আসলে বেসিক্যালি এখানো দেখাইবার লাগি আইছি। আর বিশেষ করি ক্রিসমাস, যে ইউকে যে ক্রিসমাস আমরা সামনে আইরো, এই ক্রিসমাসর লাগি আসলে একটা সাজ আস্তাটা লন্ডন তারা সাজাইলিছইন, খুব সুন্দর করি সাজাইরা বিভিন্ন, আস্তা লন্ডন কইতে গেলে আপনারা উপরেদি দেখতা পাররা, তারা লাইটিং করছইন। আমরার লগে আছইন আমরার শ্রদ্ধেয় বড় ভাই আমিন ভাই, কইরা বি সেফ। ইয়া, জি ভাই, ইনশাল্লাহ বি সেফ আমরা থাকমু ইনশাল্লাহ, কারণ এখন দেখা গেছে যে নতুন ভাইরাস একটা আইছে আবার। সো আমরা জানি করোনা, এটাও একটা করোনা। তো আপনারা লগে থাকবা, আমরা ভিতরে হামাইমু সামনে দিয়া। এটা অনেক বড় শপিং মল, আসলে এটা ঘুরিয়া দেখতে হইলে আপনার অনেক সময়ের দরকার। তারপরেও আপনারা যতখান সম্ভব আমি দেখাইমু। আসলে ভিতরে হামাই গেলে পরে আরো অনেক ব্র্যান্ড অকল আছে, সো আমি চেষ্টা করমু ভিতরে হামানির। তো আমি অবশ্য মাঝেদি যে রোড, যেটা রাস্তা আছে, ওটা বায় যাইরাম। তো আসলে আমার মাতটা হুনা যার নি ক্লিয়ারলি, একটু কাইন্ডলি কেউ আমারে কমেন্ট করি কইবা। আমার লগে আসলে অনেক ভাইয়াইন, আসলে কে কুনান থাকি দেখরা, আসলে আমরারে একটু জানাইবা কে কুনান থাকি দেখরা, আর কিলা লাগের আপনারার গেছে শপিং মলটা, একটু আমরারে জানাইবা। আমরা ইনশাল্লাহ নেক্সট ভিডিওতে আমরা ভিতরে ঢুকি যামু, ভিতরে ঢুকার পরে আমরা অনেক ব্র্যান্ডও সব দেখতাম পারমু। সো এমাদ ভাই, সো আপনার লন্ডন কিলা লাগের আপনার গেছে? আপনি তো বেশি দিন হইছে না basically, I know, আমি জানি যতখান, তো কিলা লাগের আপনার গেছে লন্ডন? সব আলহামদুলিল্লাহ, সব তো বালা। যদিও নিজর দেশর লাগি একটু টান ধরে মাঝে মাঝে, কারণ যেন বড় হইছি, এই জায়গা থাকি হুট করি আরো জায়গাত আইছি। যাই হোক, আমার 1 বছর হয়ে গেছে, তার বাদেও কিলা গেছে 1 বছর কওয়া যায় না, বালাও লাগছে। বাট সব কিছু মিলে দেশর লাগি এখনো টান পড়ে, কারণ দেশর যে ফ্রেন্ড বন্ধু বান্ধব থুই আইছি, তার লগে একটা টাইম আছিল, এই টাইমটা ইনো অত সহজে পাওয়া যায় না, বিকজ ফাঁক ফুকর নাই, কামর সুযোগে, কামর লাগিয়া কাম করিয়া বাদে ফ্রেন্ডাইন্তর লগে মিট করা যায় না। তো যাই হোক, মোটামুটি ভালাউ আছি। এমাদ ভাই, আপনি কিতা মনে ক্রিসমাস আর পাইছলা নি লন্ডন? লাকিলি আমি পাইলিছলাম। লাস্ট ইয়ার যখন আমি আইছলাম, ক্রিসমাসর 1 মান্থ আগে আইছলাম। সো ক্রিসমাস পাইছলাম, ক্রিসমাসও ঘুরছি, বারইছি। তখন কুনু কাম কাজও ধরছিলাম না, বিকজ তখন মাইন্ডও আছিল যে আইছি যখন ঘুরিলাই কত দিন, পরে যে একটা সিস্টেম করমু, এটা যাই হোক, বেটার আছিল তখনকুর ক্রিসমাস, বাট তখন অত সুন্দর আছিল না, বিকজ কোভিডর লাগিয়া। তো এবারও আমরা অত ক্রিসমাস অত ইয়ে হইতো না। দেখতাম পারলাম আমরা। এই গাড়িটা, আপনি এই গাড়ি সম্পর্কে জানেন? এটা গাড়ি না ট্রেন? এটা এক ধরনের ট্রাম টাইপস, এটা একটা কোনো গাড়ি না, এটা হইলো গিয়ে একটা স্টল, লাইক একটা shop, food shop, যেটা স্ট্রিট ফুড যেটা আমরা কই। সো রেস্টুরেন্টের ভিতরে এটা ওই দেখো, আপনারা দেখতে পাররা, আমরা আসলে বাংলাদেশে যে আমরা চটপটি দোকান বা বিভিন্ন ধরনের স্টল দেখতে পাই, মানে রাস্তার মাঝে, ওই ধরনের এটা, ও সিস্টেমর। বাট এটা একবারে ডিফারেন্ট, গাড়ির আদলে এটারে করা হইছে। তবে আসলে এখান থেকে অনেকে অনেক জিনিস খাইন, বহুত আছে এখানো। আমরার বাংলাদেশি বন আছে, বন যে কইন, ও দেখউক্কা, আমি আপনারে দেখাই। ও দেখউক্কা, বাংলাদেশি বন যে কইন, ওটা বন আছে। সামান্য তারা স্ট্রবেরি এগুলা মিক্স করিয়া তারা বেচইন। তো ভেরি ইন্টারেস্টিং, খাইতে খুব ভালা, আসলে হেলদি। তো আসলে এখন সামনে নেক্সট ক্রিসমাস, এর লাগি শপিং মলগুলো আসলে তারা খুব সুন্দর করে সাজাইছইন। আমরা এখন দেখি ভিতরে ঢুকমু, ভিতরে ঢুকিয়া আপনারারে দেখানোর চেষ্টা করমু যে ভিতরে, ওই দেখউক্কা আপনার একটা brand, AX, Armani exchange. So আইউক্কা আপনারা আমার লগে। আর বেশি বেশি করে শেয়ার করবা। আচ্ছা, মাত আমার হুনরা নি একটু কইবা কাইন্ডলি। আমি এখন স্টামফোর্ড শপিং সেন্টারের ভিতরে ঢুকি দিলাম। ও দেখতা পারবা এখন তারা খুব সুন্দর। আসলে এটা, এই শপিং মলটা আসলে ঘুরিয়া দেখতে হইলে বহুত, আমি এবারে একটা রাস্তা বাইতে ঢুকছি, এখান ভিতরে দিয়ে গেলে অনেক বড়। সো এমাদ ভাই, সো আসলে এই শপিং সিটি তো আপনি সবসময় শপিং করেন, ইনে? আওয়ার পর থেকে আপনি অনো শপিং করেন। তো হোয়াইটচ্যাপেল যে বড় বড় মার্কেট অকল আছে, ইতা শপিং করেন না নি? করি মাঝে মধ্যে, যেমন টুকিটাকি নেসেসারি যেটা, হুট করি তো আর ওয়েস্টফিল্ড সবসময় আওয়া যায় না, বাট যদিও এটা একটু দূর অয় আমরার লাগিয়া। তো যাই হোক, আইতে লাগি যায় প্রায় 15 মিনিটস প্লাস, আর হিগুনো যাইতে বেশি সময় লাগে না। ঘরর গালা থাকি যাওয়া যায়, আটিয়া যাওয়া যায়, যে কোনো সময় সাইকেল এটা রেন্ট করি যাওয়া যায়। আর আছইন বাসাত যারা যাওয়া লাগে, যেমন মামা, খালা, ভাই, বোন, যারাও আছইন, সবর লগে যাওয়া পড়ে। তো যাই হোক, বাট এটাও, ওটা আর কি, সপ্তাহ মিলেই ন। হোয়াইটচ্যাপেলর যে প্রশ্নটা আপনি করে, হোয়াইটচ্যাপেল হইলো কি, ধরি লউক্কা আমরার সিলেটর যে হাসান মার্কেট এরিয়া বা বন্দর, ও কিতা কই? ও যে কোয়ালিটির গুলা ফিলটা, ওটা হোয়াইটচ্যাপেল গেলে পাইলিবা, because every people are Bengali. আমরা যতদিন গেছি, মানে আমি ফার্স্ট টাইম যখন আইছলাম, কই, how come এত বাঙালি পিপল ইনো কিলা? সব বাংলাদেশি মানুষ, কোনো লাইক, সবে সিলেটি ভাষায়, খাঁটি সিলেটি ভাষায় মাতইন। সব ধরনের মানুষ আছইন ইনো, লাইক দেখা যায় কিতা বাঙালি শপর ওনার আর কাম করের ইংলিশ কেউ। আমি আপনার একটা জিনিস জানতাম চাইরাম যে, একটা জিনিস আপনার কাছে জানতাম চাইরাম, আপনি যে ওই যে খাঁটি সিলেটি ভাষায় মাতরা, এটা আমরা এটা প্রাউড করতাম পারি না যে লন্ডনের মাটিতে আমরা এরকম একটা স্থান আমরা ধরে রাখলাম যে সিলেটি, খাঁটি সিলেটি ভাষায় আমরা একটা ইয়ে লইয়া বইছি, এটা আপনার কাছে কিতা প্রাউড মনে হয় না নি? অবশ্যই একটা প্রাউড ফিল করার কথা, কারণ আমি যেটা দেখছি, বহুত জাগাত গেছি বা ইয়ে করছি লন্ডন আওয়ার পরে, বাট আমি পাইছি না যে আমরার যে বাংলা ভাষাটা, শুদ্ধ ভাষার যেটা আছে, এটা থেকে বেশি প্রায়োরিটি পার মানে সিলেটি ভাষা। বিকজ লন্ডন আমরারে কয় যে সিলেটরে কয়, সিলেটর, বাংলাদেশের দ্বিতীয় লন্ডন, সরি, পৃথিবীর দ্বিতীয় London, I am sorry, but যেখানে লন্ডন দ্বিতীয় লন্ডন কয়, কারণ ইনো আইলে খালি সিলেটি পিপল পাইবা। ও যে আমরা যে শপিং মলো আইছি, ইনো আপনি আতেগোনা দেখা গেলা বেশি বাঙালি মানুষ পাইবা, বাঙালি মানুষ পাইবা, বাঙালি যে মেজরিটি পিপল পাইবা সিলেটি। আর সবেও কিন্তু ই দেশো কেউ মানে যে আওয়া পরে ইংরেজিতে কথা কওয়া, এটা অত বেশি স্টার্ট করে না। যেসাখানো আমরা দেখা হইলে আমরা কেউ ইংরেজিতে মাতা লাগে না, আমরা কারণ বাঙালি ভাই ভাই, আর আমরা সিলেটি। সবচেয়ে বড় কথা হলো সিলেটি ভাষায় মাতাটা স্টার্ট করা হয়। জাজাকাল্লাহ খাইরান। ওই দেখরা নি, আসলে শপিং মলর ভিতরে তারা বওয়ার জাগা কইরা রাখছইন, যে সময় আপনি আটতে আটতে বা শপিং করতে করতে আপনি টায়ার্ড হয়ে যাবা, তখন আইয়া আপনি বইতা পারবা, অনো বই আপনি রিল্যাক্স করতে পারবা। এখানো খানি আছে, এখানো বড় বড় ব্র্যান্ডর শপ আছে, খানিরও শপ আছে, কেএফসি, ম্যাকডোনাল্ডস, সবটা আছে। আমরা আসলে ভিতরে ঢুকছি। এটা হইলে গিয়া আপনার গ্রাউন্ড ফ্লোর, এনে ground floor. So, ও দেখতা পাররা, এমাদ ভাই, ও যে এটা কিতা বল নি? ও যে তারা হাত দিয়ে করে বানাইছে, এটা বল নি না কিতা? কিতা এটা? এটা লাইটিং বল, লাইক এটা ডিজাইন আর কি, জাস্ট একটা, যদিও এটা ডিজাইনারে ডিজাইন করা হয়েছে, এটা ক্রিসমাসর লাগিয়া। আর মেজরিটি টাইম এখন তারা সাজাইছেও কিন্তু আপনার ক্রিসমাসর লাগিয়া। আর দেখ, এগুলা লাগে আপনার এক ধরনের লাইটিং বল। সো এটা আমরার যে ঝাড় কয়, ঝাড়বাতি কয় সিলেটি ভাষায়, যেটারে ওলা আর কি ধরি লউক্কা। তারা খালি আপনার ক্রিসমাসর লাগি হাজাইছইন নি না কিতা, না নিউ ইয়ার যে সামনে আছে, নিউ ইয়ারর লাগি হাজাইছইন? বোথ, দুইটা কারণে হাজানি হয়েছে। আরো চেঞ্জ হইব, ক্রিসমাস পরে আরো চেঞ্জ করবো তারা, বিকজ তারা প্রত্যেকটা ইভেন্ট সুন্দর সুন্দর রূপ তুলিয়া ধরে শপিং মলগুলায়। এক ভাই এক প্রশ্ন করছে, বলছেন, ফুড হালাল নি? মেইন প্রশ্ন। ওকে, ঠিক আছে। আপনে ই দেশো আওয়ার পরে বেশিরভাগ তো আপনে লন্ডন যত জাগাত যাইবা, আপনে হালাল ফুড পাইবা, বিকজ কিছু কিছু শপ আছে পাইতা নায়, হালাল পাইতা নায়, যেটাত আপনে কোয়েশ্চন করবা যে এটা হালাল নি না হারাম। তারা নির্দ্বিধায় যদি হারাম অয় কইবো হারাম, আর হালাল যদি অয় হালাল কইবো। আর বেশিরভাগ জিকাইয়া খাওয়া লাগবো। আর সেকেন্ড কথা অইলো আপনার জিকানি লাগে না, এখন মেজরিটি টাইম আপনে যে কোনো শপো ঢুকার লগে আপনে পাইবা এটা সাইন হালাল আরবিতে লেখা, আবার নিচে ইংরেজিতে লেখা হালাল। যে শপো হালাল সাইন আছে, যেমন কিছু কিছু কেএফসি আছে, নিচে লেখা হালাল, because they আর হালাল। ওই দেখরা নি, শপিং মলর মাঝে যে তারা বিনর সিস্টেম, বাংলাদেশর শপিং মলর বিন থাকলে কিতা করইন তারা, কিলা ইউজ করইন? ইখান লইয়া আর মাতিয়া লাভ নাই, যদিও কথা আছে না নি, যে দেশ যত বেশি শিক্ষিত, সে দেশ তত বেশি উন্নত। সো আমরার দেশেও এই জিনিসগুলো আনা লাগবো, চেঞ্জ করা লাগবো। কিছু জিনিস আছে, এটা যদি এই যে লন্ডনর যে একটা আছে যে সিস্টেমগুলা, একটা শপিং মলর সিস্টেম যদি আমরা বাংলাদেশর বসুন্ধরা, ঢাকা বসুন্ধরা শপিং মল বা সিলেটর আলহামরা শপিং মল যেটা, এটা যদি আনা হয়, তাহলে অসাম লাগবো। কারণ বিকজ রুলস রেগুলেশনগুলা চেঞ্জ করা লাগবো, আমরার চলার স্টাইলগুলা চেঞ্জ করা লাগবো, তাহলে বেস্ট হইব। আমরা রিফাত ভাইর গেছে একটা জিনিস জানতাম চাইমু। রিফাত ভাই, আপনে কোন কলেজর মাঝে আইছইন? আমি আইছি London south bank university, mechanical engineer. জি। সাবজেক্ট কিতা? Subject mechanical engineer. ওকে, আপনার in the future plan কিতা? আপনে কিতা প্ল্যান লইয়া আইছইন লন্ডন? আমি যদি সাকসেসফুলি আমার কোর্সটা কমপ্লিট করতাম পারি, যদি আমি দেশো যাই, তো দেশেও ভালা চাকরি পাইমু। Multinational automobile company আছে বাংলাদেশো দুইটা, ইপিক গ্রুপ আর আরেকটা কিতা আমার মনো অর না আর কি। আচ্ছা, যাই হোক, যদি কমপ্লিট করতাম পারি, তারা দেশেও যদি চেষ্টা করলে পারমু। আর আমার কোর্স কমপ্লিট করার বাদে এমনেও 2 বছর ওয়ার্ক পারমিট পাইমু। তো টোটালি আমি 5 বছর তারা দেশো থাকতাম পারমু, যদি আমি কোর্সটা কমপ্লিট করতাম পারি। আর কোর্সটা হার্ড আছে, একটু স্ট্রাগল করতে হইব। That's it. Thank you, জাজাকাল্লাহ খাইরান রিফাত ভাইরে। তো আমরা একটু সামনের দিকে যাইমু, আমরা বেশি ভিতরে ঢুকি গেলে নেটওয়ার্ক প্রবলেম করবো। সো আমরা ইনশাল্লাহ আপনারারে যতখান দেখাইছি, আশা করি আপনারা দেখছইন, ভালা লাগছে। তো যারা যারা আপনারা দেখরা, আসলে বেশি বেশি করি শেয়ার করুক্কা। আসলে আমি যে সেন্টারো আছি বা যে শপিং মলো আছি, এটা হচ্ছে big shopping mall, এটা ইউকের মাঝে সবচেয়ে বড় একটা শপিং মল। এখানো এমন কোনো ব্র্যান্ড নাই ওয়ার্ল্ডর, যে ব্র্যান্ড এই শপিং মলর মাঝে নাই। আপনে সব ধরনের ব্র্যান্ড পাইবা, big big brand. So আচ্ছা, এমাদ ভাই, এখানো যে মানে প্রাইসটা জানে, ব্র্যান্ডর যে টি শার্টর বা আপনে যে কিনইন, ইলা প্রাইসটা কিতা মনে হয় বেশি কস্ট, মানে আপনার আউটসাইড থাকি না রিজনেবল আছে, কিলান মনে হয় আপনার কাছে? এক কথা রিজনেবল, আবার আরেকটা কথা আছে না নি, আপনে বালা জিনিস চাইলে বালা জিনিস ওয়েস্ট, বালা জিনিসর প্রতি বালা করি পয়সা বওয়ানি লাগবো। সো ওলা আর কি, যত বেশি বালা জিনিস চাইবা, তত বেশি পয়সা দিতে হইব। আশা করি কিন্তু ই শপিং মলও ব্র্যান্ডর আছে, কিন্তু এগুলা প্রাইসগুলা reasonable, because brand মানেই তো আপনার হাই কোয়ালিটির প্রাইসও যাইব, এক্সপেন্স করতে হইব। টি শার্ট কিনতে হইলে আপনার কত পাউন্ড স্পেন্ড করা লাগে? নর্মাল যদি কই, মনে হলো ব্র্যান্ডর কিছু কোয়ালিটিফুল টি শার্ট আছে, লাইক ডিজাইনের উপরে কিছু কিছু সময় ভিত্তি করে। যেমন একটা টি শার্ট যদি আপনি লং স্লিভ বা ইয়ে করা যায়, তাহলে লং স্লিভর আলাদা একটা প্রাইস আইব, আর শর্ট স্লিভর আলাদা একটা প্রাইস আইব টি শার্টর। তো ধরি লউক্কা, একবারে নর্মালি যদি যাই, তাহলে একটা টি শার্টর প্রতি আপনি 15 পাউন্ড থেকে স্টার্ট করতে হইব, যেটা আমরা বাংলাদেশি টেকা 1500 টেকা। সো ওলাউ আর কি প্রাইস। আমি একটা টি শার্টর দাম দেখছিলাম আপনার, এগুর প্রাইস হয়ে গেছে 75 পাউন্ড। ঠিক আছে, পাইবা আপনে। ইলা বহুত জাগাত আছে, 75 কিতা বাংলাদেশি আপনে টাকা কত টাকা হয়? 7500, যেটা খুবই, মানে যাই হোক, যেটা আর কি, যারা যারা নতুন বাংলাদেশ থেকে আইবো, তারা এই দেশে আইয়া চাইবো, তারা হিসাব করবো পয়লা। বাট যেটাও কইমু আর কি, আপনে এই দেশর লগে মিলাইয়া চলতে হইলে, তাল মিলাইয়া চলতে হইলে আপনার এলা এক্সপেন্সিভ জিনিস কিনিয়া যদি চলতা চাইন, তাহলে এলা এক্সপেন্স করতে হইব, নাইলে তো আপনার আর কিছু ইয়ে করার নাই। বাট আমি মনে করি যে 75 কিছু কিছু সময় রিজনেবল হয়ে যায়, কারণ আপনে ইনো ইনকাম যেটা করবা, সেম সিস্টেমর ও টাইপর ইনকামও করবা। বাট আমি সবরে সাজেস্ট করবো, যারা নতুন আইবা, কাপড় চোপড় বা জিনিস এগুলা বহুত ইজিলি কিনতা পারবা। এগু এমন কিছু নাই যে আপনারে হাইলি প্রাইস ইয়ে করতে হইব, সব ধরনের কোয়ালিটির কাপড় পাইবা এই শপিং মলো, বেটার হইব। ওকে। ওকে, ইনশাআল্লাহ আমরা এখন